সিলেটর আঞ্চলিক ভাষায় বাংলাভিউ সংবাদো আপনারারে স্বাগতম। লগে আছি আমি সাকলিন হক। গ্যাসর দাম বাড়ানির প্রতিবাদে সিলেটো আলাদা আলাদা বিক্ষোভ মিছিল ও সমাবেশ করছইন জেলা ও মহানগর বিএনপি। মঙ্গলবার মাদানে মহানগর ও বিয়ালে জেলা বিএনপির নেতাকর্মীরা এই কর্মসূচি পালন করইন। দুপুরে কোর্ট পয়েন্ট থাকি বিক্ষোভ মিছিল বার করইন মহানগর বিএনপি। মিছিল চৌহাট্টাত গিয়া শেষ অয়। বিয়াল 4টা রেজিস্ট্রারি মাঠ থাকি মিছিল বার করি কোর্ট পয়েন্ট আইয়া সমাবেশ করইন জেলা বিএনপি। মিছিল ও সমাবেশো উপস্থিত আছলা বিএনপির কেন্দ্রীয় সহ ক্ষুদ্র ঋণ বিষয়ক সম্পাদক মুক্তিযোদ্ধা আব্দুর রাজ্জাক, সিলেট জেলা বিএনপির সভাপতি আবুল কাহের শামীম, সাধারণ সম্পাদক আলী আহমদ, যুগ্ম সাধারণ সম্পাদক মাহবুবুর রব চৌধুরী ফয়সল, সাংগঠনিক সম্পাদক আব্দুল আহাদ খান জামাল, সিলেট মহানগর বিএনপির সভাপতি নাসিম হুসাইন, ভারপ্রাপ্ত সাধারণ সম্পাদক আজমল বক্স সাদেক সহ সভাপতি, সহসভাপতি হুমায়ুন কবির শাহিন, সালেহ আহমদ খসরু, ফরহাদ চৌধুরী শামীম, রেজাউল হাসান কয়েস লোধি, সাংগঠনিক সম্পাদক মিফতাহ সিদ্দিক সহ বহুত নেতাকর্মী। সমাবেশো বক্তা অকলে কইছইন, অখনকুর সরকার দেশর মানষর ভোটো নির্বাচিত নায়, এরলাগি তারা মানষর বালার কথা চিন্তা কররা না, যার লাগি মানষর বালা চিন্তা না করিয়া গ্যাসর দাম বাড়াই দেওয়া অইছে। গ্যাসর দাম না কমাইলে বিএনপি দেশর মানষরে লগে লইয়া আন্দোলনো নামার হুমকি দেইন বক্তা অকলে।